శ్రీమాన్ అండ్ వెంకట్ నాకు 2015-16 నుంచి పరిచయం. ఇద్దరు పని రాక్షసులు. ఏదన్నా కొంచెం చిన్న ఒక వీడియో ఉన్నా, ఒక షార్ట్ ఫిల్మ్ ఉన్నా కూడా వాళ్ళు డే అండ్ నైట్ వర్క్ చేసేవాళ్ళు. మేము షార్ట్ ఫిల్మ్స్ చేసేవాళ్ళం అప్పట్లో. నాకు తెలిసి ఫస్ట్ రాక్షస కావ్యం చెప్పింది కూడా నాకే. అప్పుడు ఒక ఇండీ ఫిల్మ్ లాగా ఒక 20-30 మినిట్స్ చేద్దాం అనుకుని ఉన్నారు. వాళ్ళు ఈ కథని ఎంత నమ్ముంటే ఇన్ని సంవత్సరాలు ఒకే కథను పట్టుకొని ఉంటారు అనిపించేది ఎప్పుడు. చాలామందికి పిచ్చేయడం నేను కూడా చూశాను. ఆఖరికి దామన్న ఈ కథ నమ్మాడు. సో ఈ సినిమాకి వచ్చేసరికి ఏంటంటే, మామూలుగా ఒక యాక్టర్ని కన్విన్స్ చేయడమే కొంచెం కష్టమైన పరిస్థితుల్లో ఈ సినిమాలు చూస్తుంటే అన్వేష్ డైరెక్టర్, అభయ్ డైరెక్టర్, దయానందన్న డైరెక్టర్, ఈ సినిమా ప్రొడ్యూస్ చేసిన దామన్న ఒక డైరెక్టర్. సో టఫ్ జాబే ఇది. విజువల్స్ చూస్తుంటే ఇందాక మ్యూజిక్ ఎవరు చేశారని అడుగుతుండే నేను. సినిమాటోగ్రఫీ, మ్యూజిక్ చాలా బాగా కుదిరాయి. కంగ్రాచులేషన్స్. వీళ్ళందరూ నా ఫ్రెండ్సే. ఇంకా మేము డబ్బా కొట్టుకున్నట్టుంటే వాళ్ళని పొగుడుతుంటే. సో ఈ సినిమా బాగా ఆడాలి, వీళ్ళందరికీ మంచి పేరు రావాలి. దామన్న ఇంకా సినిమాలు తీయాలి, ఇంకా చాలామంది కొత్త యాక్టర్స్ ఇంట్రడ్యూస్ చేయాలని కోరుకుంటున్నాను. అండ్ థ్యాంక్ యూ.